హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారండి? అందరైతే బాగున్నారా? మేము కూడా బాగున్నామండి. మీరు కూడా బాగుండాలని అనుకుంటున్నాను. ఈరోజు చాలా రోజుల తర్వాత మా వీడియో మీ ముందుకు వచ్చింది. ఈరోజు వచ్చేసి ఏం చేసినానంటే గోంగూర పచ్చడి పల్లెటూరు స్టైల్లో ఎలా చేయాలో చూపిస్తున్నానండి పొయ్యి మీద. అందులో ముందు వచ్చేసి గోంగూర కావాల్సిన ఐటమ్స్ ఏవో ప్రిపేర్ చేసుకోవడానికి ఏవేవి కావాలో చూపిస్తున్నాను చూడండి. నేను నా స్టైల్లో చేసినానండి. పచ్చిమిర్చి, ఉల్లిగడ్డలు, ఎల్లిపాయలు కొన్ని, అట్లే మనకి తగినంత గోంగూర తీసుకోవాలి కొద్దిగా. నెక్స్ట్ వచ్చేసి శనక్కాయ విత్తనాలు అండి. చట్నీ అంటేనే శనక్కాయ విత్తనాలు ఉంటేనే టేస్ట్, కానీ చట్నీ టేస్ట్ కూడా సూపర్గా ఉంటుంది. వచ్చేసి అవి బాగా ఎర్రగా కాల్చుకోవాలి పెన్న మీద. కాగిన తర్వాత నెక్స్ట్ కళాయి పెట్టేసినానండి. నేనైతే కళాయి పెట్టేసి కొద్దిగా ఆయిల్ వేసుకుంటూ ఉన్నాను. ఆయిల్ అయితే దాంట్లోకి కొద్దిగా జీలకర్ర ఆవాలు వేసినాను. జీలకర్ర ఆవాలు వేసుకోవాలండి. కొద్దిగా పొయ్యి ఎలా అంటుకుంటుందో చూడండి. పల్లెటూరు స్టైల్లో కాబట్టి పొయ్యి మీద చేసినాను. నేనైతే పొయ్యి మీద చేస్తే ఏవైనా కానీ ఆ టేస్టే వేరే నిజంగా. చూడండి వేసేసినాను. జీలకర్ర ఆవాలు అయితే వేసుకున్నాము. కరివేపాకు అయితే వేసుకోలేదండి, ఎందుకంటే చట్నీలో కరివేపాకు నెక్స్ట్ వద్దులే అని చెప్పేసి వేసుకోలేదు. ఉల్లిగడ్డలు వేసేసినాను. కొద్దిగా ఉల్లిగడ్డలు తగినన్ని చట్నీ కావాల్సినవి. నెక్స్ట్ వచ్చేసి పచ్చిమిర్చి చిన్నగా అంటే అంత చిన్నగా కాదు, కొద్దిగా మీడియంగా తరుక్కోవాలి. కట్ చేసి పెట్టేసుకున్నాను నేనైతే. కట్ చేసిన పచ్చిమిర్చి కూడా వేసేసినాను దాంట్లోకి. నెక్స్ట్ వచ్చేసి బాగా ఇవి కొద్దిగా ఎర్రగా కాలనివ్వాలండి, కొద్దిగా మగ్గనియాలి ఆయిల్లో. అయితే కొత్తగా మా ఛానల్ చూస్తున్న వాళ్ళైతే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, మాకు కూడా సపోర్ట్ చేయండి, లైక్ చేయండి. మా ఛానల్ ఇలా బాగా కలుపుకోవాలండి నీట్గా, ఎందుకంటే మాడిపోతాయి కాబట్టి కొద్దిగా అట్లా కలుపుతూ ఉంటే బాగుంటుంది. నెక్స్ట్ వచ్చేసి దాంట్లోకి ఎల్లిపాయలు తీసుకున్నాం కదా, ఎల్లిపాయలు వేసేద్దామండి. అవి కూడా బాగా మగ్గనియాలి. మగ్గనిచ్చిన తర్వాత కొద్దిగా అట్లా తిప్పుకుందాం. నెక్స్ట్ వచ్చేసి మనం గోంగూర తీసుకున్నాం కదండి. గోంగూరనైతే బాగా నీట్గా కడుక్కోవాలి మనము, ఎందుకంటే దాంట్లో ఏమైనా చిన్న ఇసుక కానీ ఆ మాదిరి ఉంటే నీట్గా పోయేస్తే కింద పోతుంది కాబట్టి నీట్గా కడుక్కుంటే బాగుంటుంది. పొలంలోదండి ఇది, మా పొలంలోది గోంగూర పచ్చడి. పొలంలోది ఇంకా మరీ టేస్ట్గా ఉంటుంది, బయట తీసుకునే దానికంటే పొలంలోది ఇంకా బాగుంటుంది కదండి నిజంగా. ఈ మాదిరిగా అంతా వేసేసుకున్నాను నేనైతే. గోంగూర బాగా మగ్గనియాలి. ఇది ప్లేట్ పెట్టేసినానండి. ఇప్పుడు ఒక ప్లేట్ పెట్టేసినాం. తర్వాత నెక్స్ట్ ప్లేట్ తీసి ఒక 5 minutes తీసి చూసేటప్పుడు అంతా బాగా ఉడికింది చూడండి. ఇది దగ్గరికి అయిపోయింది, దగ్గరికి వచ్చేసింది చూడండి. ఇదైతే గోంగూర అంతా మొత్తము ఇంకా దింపేసుకుందామండి. పచ్చడి ఇది మగ్గిపోయింది బాగా. బాగా ఈ మాదిరిగా మగ్గింది కదండి, ఇంకా దింపేసుకున్నాను. నేనైతే ఇది శనక్కాయలు తీసుకున్నాను, మిక్సీలోకి వేసి వేయించినవి పొడి చేసుకున్నానండి. నెక్స్ట్ ఇది ఎంత ఉడికిచ్చింది మొత్తం మిక్సీ జార్లోకి వేసేసి కొద్దిగా సాల్ట్ వేసుకుంటున్నాను, రాళ్ళు టేస్ట్ ఉంటుందని చెప్పేసి మొత్తం మిక్సీ పట్టేసుకుందాం. అంటే మనం నైస్గా కాకున్నట్లు ఈ మాదిరిగా రవల్గా కొద్దిగా అంటే రోటీలో దంచిన టేస్ట్ వస్తుందండి. ఈ విధంగా పట్టుకుంటే మిక్సీకి సూపర్గా ఉంటుంది. మీరు కూడా ట్రై చేసి చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.